게호게호는 기침을 연속해서 심하게 하는 모습을 나타내는 위태어입니다. 예문으로 보면 가레와 가제오 히이때 게호게호 새끼오 시때이로 그는 감기에 걸려 콜록콜록 기침하고 있다. 게무리오 스테시마이 게호게호 새끼콘다. 연기를 마셔서 콜록콜록 심하게 기침했다. 게호게호는 기침을 여러 번 연속해서 하는 모습에서 기침이 크고 힘겨운 느낌이 있을 때 사용하며 감기, 연기, 먼지 등이 원인이 된 기침에 자주 사용합니다. 고호고호는 콜록콜록하며 목이 걸린 듯 반복해서 기침하는 소리를 표현하는 위성어입니다. 예문으로 보면 찌찌와 가제오 히이때 고호고호 새끼오 시때이로 아버지는 감기에 걸려 콜록콜록 기침하고 있다. 호꼬리가 하이때 고호고호 또 새끼 꼰다. 먼지가 들어가서 콜록콜록 기침했다. 고호고호는 가장 일반적인 콜록콜록하는 느낌일 때와 감기나 목에 이물질이 걸렸을 때 사용하며 게호게호보다 다소 중립적인 느낌이 있습니다. 고호고호 또 형태도 자주 사용합니다. 콩코는 감기 후반의 장기침이나 어린아이의 기침을 나타내는 위성어입니다. 예문으로 보면 간호조와 이찌니찌추 콩콘또 새끼오 시때이로 그녀는 하루 종일 콜록콜록 장기침을 하고 있다. 요르니 나루또 고도모가 콩콘 새끼오스로 밤이 되면 아이가 콜록콜록 기침을 한다. 콩콘은 작고 가벼운 기침을 반복하는 느낌이 있으며 심하게 기침하는 게호게호와는 대비됩니다. 또한 가볍고 반복적으로 똑똑, 톡톡 두드리는 소리에도 자주 사용합니다. 새끼는 기침으로써 목이나 기도의 자극으로 나오는 반사적인 호흡 행동을 나타내는 일반 명사입니다. 예문으로 보면 새끼가 도마란 아이, 기침이 멈추지 않는다. 히도이 새끼가 데테이마스, 심한 기침이 나오고 있습니다. 새끼는 병원이나 약국 등에서도 사용할 수 있는 일반적인 표현으로서 새끼오스로, 새끼가 대로, 새끼가 도마란 아이처럼 활용합니다.